แต่ละมื้อแต่ละเว็นนี่ จิตผุดขึ้น ตั้งแต่เรื่องว่าสิเฮ็ดจั่งใดคนสิได้ประโยชน์มากที่สุด ในขณะที่เฮามีชีวิตอยู่นี่ บ่ว่าสิเป็นประโยชน์ทางการทำมาหากิน บ่ว่าสิเป็นประโยชน์โดยธรรม ประโยชน์ทางออกจากทุกข์ ทางแนะนำให้คนหาทางออกจากการเวียนว่ายตายเกิด มันมีเท่านี้หนึ่งเด้ในชีวิตนี่ เฮ็ดจั่งใดเขาสิมีอยู่มีกิน เฮ็ดจั่งใดเขาสิเรียนจบ ผู้นี้คือเป็นตาเหลือโตนแท้ พี่เด้ เฮาพอซอยได้เฮาก็ซอย ซอยบ่ได้เฮาก็บ่ซอย มันก็ต้องมีอุเบกขาวางไว้อยู่ แม่นบ่ล่ะ นั่นแหละ มันมีแต่ทรงรักษา สิว่าทรง สิว่ารักษาก็บ่แม่น มันเป็นของมันแบบนี้ บ่ได้ตั้งใจ บ่ได้ทรง บ่ได้รักษา แต่ว่ามันเป็นของมันแบบนี้ แต่ละมื้อแต่ละเว็น นั่นแหล้ว เห็นเขาสงครามกันก็ โอ้ย หัวใจร้องไห้ สะเทือนอยู่ทางใน เดี๋ยวโตนเขา เขาบ่ฮู้จักทางออกจากทุกข์ จักว่าล่ะ โตนเขา เห็นคนถูกรังแก หรือเห็นคนทุกข์คนยาก เห็นผู้เฒ่าผู้แก่ มันก็เป็นของมันเอาเองเด้ล่ะ พวกเจ้าเกิดมาหยัง พวกเจ้าบ่ฮู้จักบ่ว่ามันทุกข์ มันโทษ หรือได้มันสิสะเทือนเข้ามาเอาเองของมันเด้ แล้วจักซอยได้บัดนี้ เพิ่นจึงเอิ้น ซื่อของมันซื่อว่าเมตตา ถ้าอยากซอยเอิ้นว่ากรุณา จั่งซั้นแล้ว เห็นคนได้ดี บ่เคยอิจฉาริษยา เอิ้นว่ามุทิตา ยินดีด้วย บ่เคยอิจฉา มันจะอยากส่งเสริมพร้อมพุ้น เห็นบ่ล่ะ แล้วมีตัวหนึ่งเป็นตัวปัญญาไว้ อุเบกขานี่เป็นปัญญาเด้อ บ่แม่นเฉย ปล่อยปละละเลย แบบปล่อยวาง แบบปล่อยปละละเลยเด้ สิ่งที่อุบัติขึ้นแล้วนั่นน่ะ สิมากระทบกระทั่งจิตตสังขาร เฮาคิดบ่ คิดอยู่ แต่ว่าสิวางจิตแบบใดต่างหาก ให้มันเห็นเป็นสังขารุเปกขาญาณ มันลึกเข้าไปตัวพุ้น เขาว่าอุเบกขา อุปติกับสังขาร สิ่งที่อุบัติขึ้นในระหว่างแห่งการคิด อันเกิดจากตา จากหู จากจมูก จากลิ้น จากกายของเฮาเอง คิดกับบ่คิด มีจิตวิญญาณดอก เรียกว่าล่ะ เพราะมันบ่มีความรู้สึก คิดว่าเฮ็ดจั่งใดสิป้องกัน คิดว่าเฮ็ดจั่งใดสิช่วยเหลือ คิดว่าสมควรและไม่สมควร ตั๊ว เจ้าบ่เคยฟังดอกแนวจั่งซี้เนาะ แต่ปล่อยวาง ปล่อยวางล่ะ บ่ปล่อยแม่งเลย อันใดบ่เป็นตาปล่อยเนาะ จับไว้ ปล่อยวางกับปล่อยปละละเลยคนละอย่าง ปล่อยวางกับสิ่งที่ควรปล่อยวาง อันนี้ทำให้เสียหายชีวิตและทรัพย์สิน ในคณะในหมู่จั่งซี้ก็ต้องปกป้องเป็นธรรมดา หั้นบ่ล่ะ บ่แม่นปล่อยแบบปละละเลยเด้ ปล่อยลักษณะเป็นปล่อยปละละเลย บ่ได้สนใจ แล้วแต่หิแม่มึง ว่าซี้นะ คนละอย่างกันเด้ เฮาแนะนำได้ เฮาก็แนะนำนั่นแหละ เฮาบ่ได้ ซอยบ่ได้ก็ได้แนะนำก็แนะนำเอานะ บอกหนทาง แต่ละมื้อแต่ละเว็นบ่ได้มีความคิดว่าสิได้หยัง บ่อยากได้หยัง มีแต่อยากให้คนได้อยู่ดีกินดี ให้คนมีศีลมีธรรม ให้คนฮักกัน ซอยเหลือกัน มันมีของมันเป็นแบบนี้ มันบ่มีเจตนา แต่ว่ามันเป็นไปเลย จักบ่ล่ะ จักว่าแท็กซี่ บ่ได้มีแบบนั้น มันทั่วไปแล้วมันก็เสมอกัน เสมอกันทั้งคนและสัตว์เด้ บ่ได้แบ่งแยกเด้ บ่มีพี่น้องพร้อมเด้ จักบ่ล่ะ บ่มีพี่น้องพร้อม เป็นทอๆ กันไปหั่นแหละ